목감기에 좋은 밀대추 감초차 황금 레시피. 밀은 오장을 보하고 통증을 완화하는 작용을 합니다. 껍질이 있는 우리밀이 좋아요. 대추와 감초를 넣고 함께 끓이면 목이 간질간질 아픈 초기 목감기에 효과가 있답니다. 재료: 통밀 2분의 1큰술, 대추 5살, 감초 2분의 1큰술, 물 5컵. 밀, 대추, 감초를 물에 살짝 씻어 물기를 제거한다. 도자기나 내열 유리 용기에 밀, 대추, 감초물을 넣고 중약불로 물이 반 정도 될 때까지 끓여낸다. 독감이 유행하는 요즘 감기에 좋은 차 드시고 미리미리 예방하세요.